แน่เบิ่ง ปลาครับผม ว้า ได้หลายขนาด เกือบได้ครึ่งโลพุ้นเนาะ ปลาครับ ว้า เอารถบ่ได้ ได้ปลากั้งตัวเดียว สบายดีเด้อ อ้ายเอื้อยทุกคนเนาะ และน้องนุ้งนำอีกเนาะ ฝากติดตามกดไลค์กดแชร์ให้แหน่เด้อ ช่องยูทูบมื้อนี้เนาะทุกคน เดี๋ยวตอนนี้เฮาก็ไปยามหลานนำลุงก่อน กำลังสิย่างไปเนาะ นี่ก็เขากำลังเฮ็ดตอนเนาะทุกคน เมื่อกี้น้ำตื้นๆ นึงได้เถียวนี่ เข้าข้างนะ เลยเล่นเนี่ยนี่ นี่ เขากำลังเอาโต้งลงนะ เดี๋ยวเอาไปลงไปเบิ่งทางคืนนึงก็ คืนนึงก็ สายน้ำห้วยกอกดอน เอาเคยมาใส่เบ็ดนี่ ลงไปเบิ่งไกลๆ เลย มันเป็นจังได๋ เขาชักเชือกเอาแน่เลยทุกคน ชั้นนั้นมันบ่แน่นี่ บ่ได้ซ้ำทุกคน ได้แต่ขี้แกบคือเก่าเนาะ โอ้ เอา โอ้ ขี้แกบ ได้กะปูบ่ ถอกทิ้งเลยค่ะ เฮ้ย ว้าว มีกะปูบ่ได้มีนะ บ่ได้ เออ เอาเมียนไว้เมียนนะทุกคน ได้กระดาษ ไม่มีหยังหรอก โอ้ บ่ถืกเอาโตหนึ่งเว้ย บ่หมาน มันใส่เบ็ดมัน โอ้ บ่ได้ซ้ำทุกคน ได้ตัวดีๆ จักได้จักโต อีกหลังก็บ่ได้ ได้แต่ปลากั้งตัวเดียว ปลากั้งตัวเดียว กับกะปู ปลาโค ปลากั้งบ่ กะปูนะทุกคน เอายัง จับมันนู่นปลากั้ง ปลากั้งตัวเดียว ปลากั้งกันน้อยๆ นึง มีแต่ขี้แกบเลย โอ้ เอาเป็น บ่ถืกเลยเนี่ย ขี้แกบ ถืกดีเนาะดีนั่น โอ้ แต่นี่มีบ่เนาะ เล่นมีเนาะทุกคนเนาะ นี่มันคือบ่มีเนาะ เฮ็ดมาแอง โอ้ หมองเฮ็ดลิ้น เอาไปนะ เอาไปนู่น มันแอเฮ็ดอย่างนี้ เฮ็ดลิ้นอยู่ ปลาบ่ได้ก็ย่างปลาไอ้ก็ หมายว่ามาถ่ายอยู่ตรงนี้วะ สบายดีทุกคน บาย สบายดีทุกคน มันแปลกๆ มันแปลกๆ โอ้ ปลา มาเบิ่งนำเดียวเด้อทุกคนเนาะ มันสิได้หลัง ปลาได้กะปูตัวเดียว ได้กะปูตัวเดียวก็ทุกคนเนาะ โอ้ ปลาซึ่งมันคือบ่ได้ว่าเขายามได้ 2 โล 3 โล เขาได้ 5 โล โอ้ ปูฮอดเบิ่ง จับเอาดีๆ นะเอ๊ะ เอาออกมาฟาดหัวมันโลด ฟาดมันมือข้างไว้ใช่ใช่ ใช่ใช่ปุ๊บปะ มือข้างไว้ใช่ใช่ นี่แต่ขี้ บ่มีเนาะทุกเนาะ เฮาบ่มี ยังเหลือขี้แกบคือเก่าทุกคน โอ้ย บ่ได้ปลา ไปบ่มาเลย ได้ก่อนเนาะ บ่ได้ จังหวะเลยทาเปียอำลานอื่น คนหนึ่งเสื้อเหลืองนั่นแหละ ไอ้สี โอ้ โอ้ ปลาก็ได้หลายนี่อ่อนนั่นเองเบิ่ง ปลาก็ผมว่าได้หลายขนาด เกือบได้ครึ่งโลพุ้นเนาะ ปลาครับว่า เฮาโลดบ่ได้ ได้ปลากังตัวเดียว ปูก็ได้ กินเลย กะปูถืกก่อนเลย เออ เอ๊ะ เอ๊ะ เอา ปู กะปูถืก ถืกกะปูเนาะ ลางนะ ลางที่ถืกตายปะ อุ้ย จับ นี่ใส่ปลาดินี่ ไม่ให้ปลาดินี่ เจ้าเดียวก็ลางเขาใส่เมื่อกี้ รูปแล้วเนาะ ปากโป่งร่อนปลาขึ้นนะครับ เอ้ย เอาไปเจาะใส่แล้ว ไม่ใช่ ไม่ใช่ ยังอยู่เรือน ดังไฟจี่ปลาถืกลาน